안녕하세요. 제가 오늘은 다이소에 왔는데요. 오늘은 다이소에 온 일상을 한번 찍어보도록 할게요. 오늘 같이 온 분들은 할머니하고 아빠입니다. 주변 소리가 있을 수도 있고 우리 가족의 목소리가 있을 수도 있으니까 그건 좀 양해 부탁드릴게요. 빨리 와요. 여기에 3층까지 있어요. 완전 대박이에요. 게다가 엄청 커. 우와. 입이 짱짱 커졌어요. 우와. 근데 진짜 시원하다 여기. 그쵸? 시원해요? 여기에서 무슨 방송 같은 거 나온다. 1층 도착. 이쪽에 2층 어디에 있지? 이쪽에 있었을 것 같은데? 잠깐만요. 죄송합니다. 와, 여기 씨앗 같은데? 씨앗인가? 이쪽에 있지 않을까요? 여기는 없겠구나. 여기야? 안 보이는데? 잠깐. 저쪽으로 가야겠다. 저. 이쪽에 있지 않을까? 어디였지? 사라졌어. 와. 어디 있을까? 가족 스토지 사라졌어. 이제 할머니께서 사라지셨어요. 아빠는 이제 찾아왔는데 어디 갔대? 아빠 또 됐다. 왜 자꾸 사라진? 할머니다. 할머니. 둘 다 찾았다. 내가 아까 이쪽 봤었는데 없었는데. 계산하러 할까요? 몇 개? 하나. 갑시다. 계산하러 가야지 이제. 한번 봐볼까? 우와, 저 미키마우스. 저거 영어 뭐냐? 풀? 디즈니. 영어 아시는 분 댓글 남겨주세요. 저거 학원 다니는데 영어는 다니고 있는데 영어 뭔지 알아요? 여기는 학원품이네. 우지가 저번에 노트 샀던 게 어디 있었을까? 있나 아직도? 지금은 있을 수도 있어. 어디 갔을까? 이쪽은 스티커고. 응? 잠깐만. 우리가 샀었는데 어디 있었지? 저쪽. 네? 이쪽에서는 이쪽은 아니고 일단 저런 멘트는 응? 뭐가 바뀌었어. 우리 진짜 어디 있었어요? 응? 이쪽인가? 뒤인가? 뒤에는 노트가 노트는 없고 색종이가 없는데 어디 있대? 이런 스티커 참고. 여기 있다. 여기에서 샀을 거야. 이거 샀었나? 이거 아니었고. 여기 있다. 저번에 이거 하나 샀었거든요. 그리고 잠깐 테이프 저기 있고. 테이프는 어디에 있었지? 테이프 저번에 봤는데. 약간 이런 데 있지 않을까? 여기가 스티커 코너니까. 여기 있다. 내가 여기에서 어떤 거 샀었냐면 어떤 거 샀었지? 뭐 여러 개
네 개짜리, 네 개짜리. 내가 어떤 거 샀냐면, 이거 샀을 거야 이거. 아니, 잠깐. 요런 거는 샀어. 근데 지금은 한 이렇게 네 개. 뭐 달라고? 그걸 샀어요. 샀었어. 또 샀었어? 다른 데서? 아니, 그게 지금 집에 있었다고요. 3층에는 뭐만 있을까? 오, 여기 학용품. 왠지 여기 필기도구. 와. 3층에는 뭐뭐 있지? 3층 할머니 여기 있어요. 3층 한번 갔다 와 볼게요. 알았죠? 3층에는 무언가가 있을까? 자, 계단 조심. 계단 조심하세요. 이런 거 있네. 자, 여기 안 봐도 될 것 같은데? 네, 저거. 손잡이를 잡아주라고. 가자. 보였죠? 잠이 여기 있었구나. 그지웠어. 그지웠다고. 그냥 한번 보고. 이제 집으로 고고 렛츠고. 계단. 있어 옆에. 아이고 내가 어디 갔대? 빨리 오지. 여긴 파란색밖에 없네. 이제 계산하러 가자. 오늘 10분 영상 가자. 와, 사람 너무 많은데? 와. 뭐야? 저기 사람 너무 많은 것 같지 않나? 이거? 아, 저번에 파스 여기서 샀었구나. 여기는 마스크. 우와. 저가 다 이런 대형은 아니지만 그래도 어린이 소형. 그리고 소형 마스크는 이런 게 없더라고요. 이거는 대형이고 어린이 거는 소형이 안 보이네요. 이거 우지 오빠들 아니야? 가자. 근데 사람이 너무 많은 것 같지 않아요? 좀 기다려야 될 듯. 계산대에서 만나요. 뿅! 사람 너무 많은데? 저기 금방 끝날 것 같은데? 그냥 자기가 하는 거 어때요? 너무 줄기다. 저쪽 돌아갑시다. 그럼 우리 이쪽을 통해 이렇게 갑시다. 계산대가 너무 좀 무대 걸려서 이렇게 좀 놔둘게요. 네, 툴통. 진짜. 툴통 진짜. 투명 불통. 그리고 게다가. 이건 2,000원이고, 저건 좀 싼데, 이게 더 작을 것 같아. 이게 더 작아서 1,000원이네. 이건 너무 작은데 왜 2,000원이지? 1,000원 안 나오나? 우리 여기에서 계산 될 것 같아. 이거 들어봐요. 한번. 이거 저가 낼게요. 일로 가서. 둘이 많이 줄었다. 전화 오는데? 개수가 왜 이렇게 작아? 나 아닌데. 예? 이제 되겠다. 얼마예요? 5,000원입니다. 사인 드세요?
화장실 안 올리셨어요? 이거 뭐야? 방충망. 집에 가서는 에어컨 틀어야겠어. 할머니 왜 이렇게 안 오시지? 오늘 10분까지 안 될 때? 응? 컴온! 가자. 밖에 나오니까 봐도 덥다. 네, 오늘 재밌으셨다면 구독과 좋아요 눌러주세요. 안녕.